హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 31వ అధ్యాయము 42వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తామాత్మనో విజానీయాత్ తామాత్మనో విజానీయాత్ తామాత్మనో విజానీయాత్ తామాత్మనో విజానీయాత్ తామాత్మనో విజానీయాత్ ఆత్మనో విజానీయాత్ పత్య గృహాత్మకం పత్య గృహాత్మకం పత్య గృహాత్మకం పత్య గృహాత్మకం పత్య గృహాత్మకం పత్య గృహాత్మకం దైవోపసాదితం మృత్యుం దైవోపసాదితం మృత్యుం దైవోపసాదితం మృత్యుం దైవోపసాదితం మృత్యుం దైవోపసాదితం మృత్యుం దైవోపసాదితం మృత్యుం మృగయోర్గాయనం యతా మృగయోర్గాయనం యథా మృగయోర్గాయనం యతా మృగయోర్గాయనం యథా మృగయోర్గాయనం యతా మృగయోర్గాయనం యథా. హరే కృష్ణ. తామాత్మనో విజానీయాత్ హరే కృష్ణ. మొత్తం లైన్ చూద్దాం. తామాత్మనో విజానీయాత్ పత్య గృహాత్మకం తామాత్మనో విజానీయాత్ పత్య గృహాత్మకం తామాత్మనో విజానీయాత్ దైవోపసాదితం మృత్యుం మృగయోర్గాయనం యతా దైవోపసాదితం మృత్యుం మృగయోర్గాయనం యథా దైవోపసాదితం మృత్యుం మృగయోర్గాయనం యతా దైవోపసాదితం మృత్యుం మృగయోర్గాయనం యథా. హరే కృష్ణ. మొత్తం శ్లోకం. తామాత్మనో విజానీయాత్ పత్య గృహాత్మకం దైవోపసాదితం మృత్యుం మృగయోర్గాయనం యతా తామాత్మనో విజానీయాత్ పత్య గృహాత్మకం దైవోపసాదితం మృగయోర్గాయనం యథా. हरे कृष्ण प्रभु जी. हरे कृष्ण प्रभु जी. ప్రభు ఇద్దరికి ఇవ్వండి. ఒకరికి ఇవ్వండి. ఇక్కడ ఓకే ప్రభు जी. ఒకరికి ఇవ్వండి. హరే కృష్ణ. ఓకే ప్రభు जी. వెంకటనరసారెడ్డి ప్రభు जी మీరు చేయండి. హరే కృష్ణ. हरे कृष्ण प्रभु जी. कामात्मनो विजनीयात् पच्य गृहात्मकं दैवोपसादितं मृत्युं मृगयोर्गायनं यथा. हरे कृष्ण प्रभु. ओके प्रभु जी. हरे कृष्ण. హరే కృష్ణ. प्रभु जी. హరే కృష్ణ ప్రభు. प्रभु जी వినపడుతుంది ప్రభు जी. ఓకే ప్రభు. హరే
కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. తాం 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 భగవన్ మాయా భగవన్మాయ ఆత్మనః ఆత్మనః మీ వాయిస్ బ్రేక్ అయింది ప్రభుజీ. తన యొక్క తన యొక్క తన యొక్క యొక్క విజానీయాత్ విజానీయాత్ ఎరుగవలెను ఎరుగవలెను వలెను పతి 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 భర్త భర్త అపత్య అపత్య సంతానము సంతానము గృహ గృహ గృహము గృహము ఆత్మకం ఆత్మకం కలిగియున్న కలిగి ఉన్న దైవ దైవ భగవదధికారముచే భగవదధికారముచే ఉపసాదితం ఉపసాదితం సాధితం కలిగినది కలిగినది మృత్యుం మృత్యుం మృత్యువు మృత్యువు మృగయోః మృగయో వేటగాని వేటగాని గాయనం గాయనం సంగీతము సంగీతము యథా యథా వలే వలే హరే కృష్ణ. ప్లీజ్ రిపీట్. కనుకనే కనుకనే అనుకనే వేటగాని వేటగాని మధురమగు సంగీతము మధురము సంగీతము హరిణముకు పరిణామమునకు మృత్యువైనట్లుగా మృత్యువైనట్టుగా భర్త భర్త గృహము గృహము సంతానము అనునవి సంతానము అనునవి తన మృత్యువుకై తన మృత్యువుకై మాయ కావించిన మాయ కావి ఏర్పాట్లని వాటిని స్త్రీ భావించవలెను. స్త్రీ భావించవలెను. హరే కృష్ణ. భాష్యము. స్త్రీ పురుషునికి నరక మార్గం అనుటయే గాక పురుషుడును స్త్రీకి నరక మార్గమని కపిల భగవానుని ఈ ఉపదేశములందు వివరించబడినది. ఇది ఆకర్షణీయమగు మరియు ఆసక్తికి సంబంధించిన విషయము. సేవ, సౌందర్యము, ఇతర సంపత్తుల కారణమున స్త్రీ ఎడ పురుషుడు ఆకర్షితుడగును. అట్లే చక్కని సంతానమును, ఆభరణములను, వస్త్రములను, సంతానమును వసగడి కారణమున పురుషుని ఎడ స్త్రీ ఆకర్షితయగును. ఈ రీతిగా భౌతిక భోగార్థమై స్త్రీ పురుషులు ఒకరి ఎడ ఒకరు అనురక్తులైనంత వరకు స్త్రీ పురుషుడు స్త్రీకి ప్రమాదకరులు కాగలరు. కానీ ఆ అనురక్తిని శ్రీకృష్ణుని వైపునకు మళ్లించినచో, అనగా ఇరువురును కృష్ణ భక్తులైనచో వారి వైవాహిక జీవితము శుభప్రదము కాగలదు. కనుకనే శ్రీల రూపగోస్వామి ఈ విధంగా ఉపదేశించిరి. అనాసక్తస్య విషయాన్ యతారహముపయుంజతః నిర్బంధ కృష్ణ సంబంధే యుక్తం వైరాగ్యముచ్యతే. భక్తి రసామృత సింధువు 1-2-255. స్త్రీ పురుషులు కేవలము శ్రీకృష్ణుని సేవార్థమే కృష్ణ సంబంధమున గృహస్థ జీవనమున జీవించవలెను. సంతానము, భార్య, భర్త అందరూ కృష్ణ పరకర్మలలో నెలకొనినప్పుడు దేహపరమైన లేదా భౌతికమగు అనురక్తి ఎంతయు అంతరించగలదు. శ్రీకృష్ణుడే మాధ్యమము కనుక చిత్తము కూడా శుద్ధముగా ఉండి ఎప్పుడునూ పతనమునకు అవకాశము ఉండబోదు. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 31వ అధ్యాయము 43వ శ్లోకము. ప్లీజ్ రిపీట్. దేహేన జీవభూతేన దేహేన జీవభూతేన దేహేన జీవభూతేన దేహేన జీవభూతేన
దేహేన జీవభూతేన దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ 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 భుంజానయేవ కర్మాణి భుంజానయేవ కర్మాణి భుంజానయేవ కర్మాణి భుంజానయేవ కర్మాణి భుంజానయేవ కర్మాణి భుంజానయేవ కర్మాణి కరోత్యవిరతం పుమాన్ కరోత్యవిరతం కరోత్యవిరతం పుమాన్ కరోత్యవిరతం పుమాన్ కరోత్యవిరతం పుమాన్ కరోత్యవిరతం పుమాన్ శ్రీకృష్ణ దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ దేహేన జీవభూతేన దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ భుంజానయేవ కర్మాణి కరోత్యవిరతం పుమాన్ భుంజానయేవ కర్మాణి భుంజానయేవ కర్మాణి కరోత్యవిరతం పుమాన్ భుంజానయేవ కర్మాణి కరోత్యవిరతం పుమాన్ హరే కృష్ణ దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ భుంజానయేవ కర్మాణి కరోత్యవిరతం పుమాన్ దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ భుంజానయేవ కర్మాణి కరోత్యవిరతం పుమాన్ హరే కృష్ణ ప్రభు ఇద్దరికి ఇవ్వండి. ఓకే శశికళ మాతాజీ, ప్రకాశ్ రావు జీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ భుంజానయేవ కర్మాణి కరోత్యవిరతం పుమాన్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దేహేన జీవభూతేన లోకాల్లోకమనువ్రజన్ భుంజాన ఏవ కర్మాణి కరోత్యవిరతం పుమాన్. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. దేహేన దేహేన దేహము కారణమున దేహము కారణమున జీవభూతేన జీవభూతేన జీవుడు కలిగియున్నట్టి జీవుడు కలిగియున్నట్టి లోకాత్ లోకాత్ ఒక లోకము నుండి ఒక లోకము నుండి లోకం లోకం వేరొక లోకమునకు వేరొక లోకమునకు అనువ్రజన్ అనువ్రజన్ పరిభ్రమించుచుండును పరిభ్రమించుచుండును అనుభవించుచు ఏవా ఆ రీతిని కర్మాని కామ్య కర్మలను కరోతి చేయును అవితరం అవిరతం నిరంతరము పుమాన్ జీవుడు. హరే కృష్ణ. భావము:
తన దేహము కారణమున తన తన దేహము దేహము కారణమున హరే కృష్ణ జీవుడు జీవుడు కామ్య కర్మలను చేయుచు కామ్య కర్మలను ఒక లోకము నుండి ఒక లోకము నుండి వేరొక లోకమునకు వేరొక లోకమునకు పరిభ్రమించుచుండును. పరిభ్రమించుచుండును. ఈ రీతిని ఈ రీతిని అతడు అతడు కామ్య కర్మ రతుడై కామ్య కర్మరతుడై వాని ఫలములను వాని ఫలములను నిరంతరము అనుభవించుచుండును. నిరంతరము అనుభవించుచుండును. హరే కృష్ణ. భాష్యముపై శ్రీల ప్రభుపాదుల వారు. జీవుడు దేహమందు బందీ అయి ఉన్నప్పుడు జీవభూతము అని పిలువబడును. దేహము నుండి విడివడినప్పుడు బ్రహ్మభూతము అని పిలువబడును. జన్మ జన్మలుగా దేహములను మార్చుచు అతడు వివిధ జీవజాతుల యందే గాక వివిధ లోకములందును ప్రయాణించును. కామ్యకర్మలచే బంధితులైన జీవులు ఆ రీతిని విశ్వమందంతటను పరిభ్రమింతురనియు భాగ్యవశమున గాని లేదా పుణ్య పరిపాకమున గాని వారు ప్రామాణికుడగు గురువును కృష్ణ కరుణచే కలువగలిగినచో భక్తి లత బీజమును పొందగలరనియు శ్రీ చైతన్య మహాప్రభువు పలికిరి. ఆ బీజమును హృదయమున నాటుకుని శ్రవణ కీర్తనములు అనడి జలము చేసినచో భక్తిలత వృద్ధి చెంది ఫలము నొసగగలదు. దానిని జీవుడు ఈ భౌతిక జగమునందే అనుభవించవచ్చును. అది ఏ బ్రహ్మభూత స్థితి అనబడును. ఉపాధి స్థితుడైన జీవుడు లౌకికుడని పిలువబడగా సర్వోపాధి వినుర్ముక్తుడై భక్తి యోగమునందు నెలకొనినప్పుడు అంటే కృష్ణ భక్తి రసభావితుడైనప్పుడు ముక్తుడనబడును. శ్రీకృష్ణ భగవానుని కరుణచే గురువు సాంగత్యమును పొందు అవకాశమును బడయనదే వివిధ జీవజాతుల యందు జన్మ మృత్యువులను పొందుట నుండి వివిధ లోకములు పరిభ్రమించుట నుండి జీవుడు ముక్తి నొందు అవకాశమే లేదు. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేమభూతలే శ్రీమతి భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. हे कृष्णा करुणा सिंधो दीन बंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో రే కపిల భగవానుల వారు జీవుల యొక్క గతులను గురించి మరి ఉపదేశములు చేస్తూ ఉన్నటువంటి ఈ అధ్యాయంలో మరి ఏ విధంగా స్త్రీ పురుషులు ఇరువురు కూడా ఒకరి మోహంలో మరొకరు పడిపోవడం చేత ఇద్దరు ఈ భౌతిక జగత్తులో బంధకారాలు అవుతూ ఉన్నారు అనేటువంటి విషయాన్ని
ఆయన తెలియచేసినటువంటిది. మొదటగా స్త్రీ ఏ విధంగా బంధకారం అవుతుందో చెప్పారు. ఆ తర్వాత పురుషుడు కూడా ఏ విధంగా బంధకారం అవుతూ ఉన్నాడు అనేటువంటి విషయాన్ని ఆయన చెప్పినటువంటి విషయాలను మనం చూస్తూ ఉన్నాం. పూర్వపు 41వ శ్లోకంలో ఆయన చెప్తారు, గత జన్మమున స్త్రీ సాంగత్య ఫలితంగా స్త్రీ రూపమును పొందిన జీవుడు, అంటే అంతకుముందు ఈ జీవుడు ఈ పురుష రూపం కానీ స్త్రీ రూపంలో కానీ రావడం అనేది వస్త్రధారణ వంటిది అనే విషయాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి మరి ఆ విధంగా స్త్రీ సాంగత్యానికి అనురక్తుడైనటువంటి కారణంగా ఆ జీవుడు మరి తదుపరి జన్మలో స్త్రీ రూపమును పొంది, మరి అటువంటి ఆ స్త్రీ రూపమును పొందినటువంటి జీవుడు ధనము, సంతానము, గృహాదులను వసిగేటువంటి భర్త రూపములో కలిగినటువంటి ఆ భగవంతుని యొక్క మాయ చేత మోహవశుడై ఉంటాడు అనేటువంటి విషయాన్ని తెలియచేసినటువంటిది. సో మరి ఈరోజు మరి ఈ శ్లోకాలలో మళ్ళీ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలలో ఇంకా కొనసాగిస్తూ ఆ కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటిది, తామాత్మనో విజానీయాత్ పత్యాపత్య గృహాత్మకం దైవోపసాదితం మృత్యుం మృగయోర్గాయనం యతా. సో ఇంకా ఆయన చెప్తున్నారు, ఆ విధంగా ఒకరికొకరు బంధకారాలు అయినటువంటి ఆ స్త్రీ పురుషులు మరి ఆ పురుషుడు తర్వాత జన్మలో స్త్రీ రూపంలో పొంది ఆ రూపంలో ఆ భర్త ఇవ్వబడేటువంటి భర్త ద్వారా పొందేటువంటి ఆ సంతానం కానీ ఆయన ఇచ్చేటువంటి స్త్రీ సంపదలు, గృహము, ఆభరణాలు వంటి వాటి చేత ఆకర్షితులైనటువంటి ఆమె కనుకనే ఎలా అంటే చెప్తున్నారు ఇక్కడ, కాబట్టి వేటగాని మధురమగు సంగీతమునకు మరి హరిణమునకు ఏ విధంగా అయితే మృత్యు అవుతూ ఉంటుందో, మరి యాక్చువల్గా మనకి ఈ ఇంద్రియాలు మరి దుఃఖ కారణాలు అంటూ చెప్తారు. మరి ఈ ఇంద్రియాలు దుఃఖ కారణాలు అనేటువంటి దాంట్లో మన కళ్ళు ఆ మినుగురు పురుగులు వెలుతురును చూడగానే వెళ్ళి పోయి ఆ లైట్ అది కాంతి అయినా లేదా మంట అయినా పోయి ఆ మంటలో పడిపోయి భస్మం అయిపోయేటువంటి పరిస్థితి. అలాగే చెవులు, మరి జింక చెప్తుంటారు, ఒక రకమైనటువంటి సంగీత ధ్వనికి అది ఆకర్షింపబడుతూ ఉంటుంది. మరి దాన్ని బేస్ చేసుకుని వేటగాడు అవతల ఆ విధమైనటువంటి సంగీత ధ్వనులు చేస్తూ ఉంటాడు, మధ్యలో వల పెడతాడు. ఆ సంగీత ధ్వనికి ఆ రకమైనటువంటి కొన్ని రకాలైనటువంటి ఆ శబ్దాలకు కొన్ని ఆ స్త్రీ పురుష జీవులు ఆకర్షితం అవుతూ ఉంటాయని చెప్తారు. సో ఆ విధంగా ఆకర్షితమైనటువంటి ఆ హరిణము మరి ఆ సంగీతం వైపుకు పయనిస్తూ మృత్యువు వైపుకు పోయినట్లుగా వెళ్ళి ఆ వలలో పడిపోతూ ఉంటుంటుంది. అందుకే ఇక్కడ చెప్తూ ఉన్నారు కపిల భగవానుల వారు, ఆ విధంగా స్త్రీ పురుషులు, స్త్రీ ఎడ పురుషుడు, పురుషుడు ఎడ స్త్రీ, వేటగాని మధురమగు సంగీతమునకు హరిణమునకు ఏ విధంగా అయితే మృత్యువు అవుతూ ఉంటుందో, అదే విధంగా భర్త, గృహము, సంతానము అనునవి తన మృత్యువుకై మాయ కావించినటువంటి ఏర్పాట్లని స్త్రీ తెలుసుకోవాలి అని చెప్తూ ఉన్నారు. అంటే ఇంతకు ముందు వరకు పురుషుణ్ణి ఎలా జాగ్రత్తతో ఉండాలో చెప్పి ఇప్పుడు స్త్రీ కూడా జాగ్రత్తగా ఉండవలసినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే స్త్రీ తన భర్త, తన గృహము, తన సంతానము అనేటువంటి ఆ విషయాలకే ఆసక్తులై, అంటే కొంతవరకు ఉండవలసిందే, కానీ అతిగా ఆ విషయాలకు అనురక్తులై ఉండరాదు అనేటువంటి విషయాన్ని, ఇవన్నీ కూడా ఆ భగవంతుని యొక్క ఏర్పాటు చేత చేయబడినటువంటి ఆ మృత్యువుకై ఏర్పాటు చేయబడినటువంటి మాయే అని స్త్రీ కూడా తెలుసుకోవాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క మాయ భర్త రూపంలోనూ, గృహం రూపంలోనూ, సంతానం రూపంలోనూ, ఎందుకంటే స్త్రీ తన భర్తని అలాగే తన గృహాన్ని అతిగా ప్రేమిస్తూ తనకు ఆ భర్త ద్వారా తనకు కలిగినటువంటి ఆ సంతానం మీద అధిక ఆసక్తిని కలిగి ఉండేటువంటిది స్త్రీ యొక్క సహజ స్వభావం. కనుకనే మరి అవి కూడా కొంతవరకు మాత్రమే మరి వాటితో కూడా ఆ భగవత్ సంబంధాన్ని కలిగి ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నట్టు. ఇవన్నీ కూడా భగవంతుని యొక్క ఏర్పాట్లే
అందుకే జీవుడు మృత్యు పరంపరలో, అంటే స్త్రీ అయినా పురుషుడైనా, మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో మనకు చెప్తూ ఉన్నటువంటి అంశము, స్త్రీ అయినా పురుషుడైనా ఒకరికొకరు బంధకారకాలే అనేటువంటిది చెప్తున్నారు. ఎప్పుడంటే వారిద్దరి మధ్య ఉండేటువంటి ఆ దాంపత్య సంబంధమైన లేదా స్త్రీ పురుషుల సాంగత్యంలో కలిసి ఉండేటువంటి సంబంధమైన అది భగవంతుని వైపుకు మరల్చకుండా ఉన్నప్పుడు అది నరకప్రాయమే అని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు ఆయన, స్త్రీ పురుషునికి నరక మార్గం అనుటయే గాక పురుషుడు కూడా స్త్రీకి నరక మార్గమని కపిల భగవానుల వారు ఈ శ్లోకంలో మనకు తెలియచేసినటువంటి విషయాన్ని స్త్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఎందుకంటే ఇది ఆకర్షణకు మరియు ఆసక్తికి సంబంధించినటువంటి విషయం. స్త్రీ అయినా పురుషుడైనా ఒకరికి కలిగేటువంటి ఆకర్షణ, ఆసక్తి సంబంధించినటువంటి విషయం కాబట్టి ఇరువురును కూడా బంధకారాలే, అంటే ఇరువురు కూడా నరకప్రాయానికి చేర్చబడేటువంటి వాళ్ళే. కానీ ఆ సంబంధాన్ని సక్రమమైనటువంటి మార్గంలో వినియోగించుకోవాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి, ఇక్కడ ఆయన చెప్తున్నారు స్త్రీల ప్రభుపాదుల వారు, సేవ, సౌందర్యము, ఇతర సంపత్తుల కారణమున, ఎందుకంటే స్త్రీకి ఉండేటువంటి సహజమైనటువంటి లక్షణాలు ఆ భగవంతుని యొక్క ప్రాతినిధ్యాలుగా చెప్తూ ఉంటుంటారు. మరి ఆ సేవ, సౌందర్యము, వాక్చాతుర్యము, అవన్నీ కూడా ఆ స్త్రీ ఎడ పురుషుడికి ఆకర్షితమయ్యేటట్లు చేసేటువంటివి. అలాగే పురుషుడి యొక్క లక్షణాలు ఏంటంటే ఒక చక్కని నివాసాన్ని ఏర్పాటు చేయడము, స్త్రీకి కావలసినటువంటి ఆభరణాలను కొనివ్వడము, వస్త్రాలను ఇవ్వడము, తన ద్వారా స్త్రీకి సంతానాన్ని ఇవ్వడము అనేవి అవి పురుషుడి ఎడ స్త్రీకి ఆకర్షణ అయ్యే విధంగా చేసేటువంటివి. ఆ రీతిగా ఈ భౌతిక భోగార్థమై స్త్రీ మరియు పురుషుడు ఒకరి ఎడ ఒకరు అనురక్తులైనంత వరకు ఆ స్త్రీకి మరియు పురుషునకు, అలాగే పురుషుడు స్త్రీకి, స్త్రీ ఏమో పురుషునకు, పురుషుడేమో స్త్రీకి ప్రమాదకారకులు కాగలరు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కానీ అదే ఆసక్తి, ఆకర్షణను ఇరువురు కలిసి ఆ భగవంతుని వైపుకు మళ్లించినచో, అంటే భార్యాభర్తలు ఇద్దరునో లేదా సంతానంతో సహా ఆ కృష్ణ భక్తులైనట్లయితే వారి యొక్క వైవాహిక జీవితము, అంటే వారి ఒకరితో ఒకరు కలిసి ఉన్నటువంటి సాంగత్యము కూడా శుభప్రదము కాగలదు అంటూ చెప్తారు. అందుకే నిన్నటి ఉదాహరణలు నిన్న అనుకున్నాం మనం. భక్తి సిద్ధాంత సరస్వతుల వారి గురువు అయినటువంటి వైరాగ్యమూర్తి, సాక్షాత్తు వైరాగ్యమూర్తిగా చెప్పబడేటువంటి మరి గౌరకిషోరదాస బాబాజీ తన దగ్గరకు వచ్చినటువంటి ఒక భక్తుడు వివాహం చేసుకోవాలి అనే ఉద్దేశాన్ని వ్యక్తపరచగా, ఎటువంటి ఇబ్బంది లేకుండా వివాహం చేసుకోవచ్చు, కానీ నీకు భార్యగా లభించినటువంటి స్త్రీని నీ యొక్క సేవకురాలుగా కాకుండా ఆ భగవంతుని సేవకురాలుగా భావించి మీరిరువురు కృష్ణ భక్తి భావనలో నెలకొన్నట్లయితే ఖచ్చితంగా వివాహం చేసుకోవచ్చనే చెప్పారు. సో ఆ విధంగా మనకి భగవత్ సంబంధంలో ఉన్నప్పుడు ఏదైనా అది జీవుడికి అవరోధం కాదు అనేటువంటి విషయాన్ని, అందుకే రూపగోస్వాముల వారు ఇచ్చినటువంటి ఒక విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అనాసక్తస్య విషయాన్ యతార్హముపయుంచతః నిర్బంధ కృష్ణ సంబంధే యుక్తం వైరాగ్యముచ్యతే. స్త్రీ పురుషులు కేవలము శ్రీకృష్ణుని సేవార్థమే కృష్ణ సంబంధమున గృహస్థ జీవనమున జీవించవలను, ఇతర ఆసక్తులు లేకుండా. మరి మనం ఎంతో మంది భక్తులను, ఇరువురు స్త్రీ పురుషులు ఇరువురు కూడా భక్తులు భార్యాభర్తలుగా ఉన్న వారు ఆ భగవత్ సంబంధంలో వారి యొక్క జీవితాలను కృతార్థం చేసుకుని ముక్తులైనటువంటి వారిని ఎన్నో ఉదాహరణలు మనం చూడవచ్చు. అటువంటి వారిని ఆదర్శంగా తీసుకోవాలి తప్ప ఈ భౌతిక జగత్తులో ఒకరి ఎడ ఒకరికి అనవసరమైనటువంటి ఆసక్తులను కలిగి ఉండేటువంటి వారితో సంబంధాన్ని కలిగి ఉండవద్దు అని చెప్తుంటారు. అందుకే ఇక్కడ సంతానము, భార్య, భర్త అందరూ కూడా
ఎందుకంటే భార్యాభర్తల మధ్య ఉన్న సంబంధము సత్సంతానాన్ని పొందడానికి, కృష్ణ భక్తి భావనలో ఉన్నటువంటి సంతానాన్ని పొందడానికి అని చెప్తుంటారు. మరి ఆ సత్సంతానాన్ని వారందరూ ఇద్దరు కలిసి, భార్యాభర్తలు ఇరువురును కలిసి కృష్ణపర కర్మలలో నెలకొన్నప్పుడు దేహపరమైన లేదా భౌతికమగు అనురక్తి అంతా కూడా అంతరించగలదు. అంటే ఈ దేహాత్మ భావనంతా కూడా తొలగిపోతూ ఉంటుంది. శ్రీకృష్ణుడే మాధ్యమము కనుక ఇక చిత్తము ఎప్పుడు శుద్ధంగానే ఉంటుంది, ఎప్పుడునూ అది పతనం చెందబోదు అంటూ చెప్తున్నారు. సో మరి కపిల భగవానులు వారు ఇంకా కొనసాగిస్తూ దేహేన దైవ భూతేన లోకాన్ లోకమనువ్రజన్ భుంజాన ఏవ కర్మాణి కరోత్య విరతం పుమాన్. సో దేహేన జీవభూతేన అంటే ఈ దేహాన్ని పొందిన కారణంగా జీవుడు లోకాత్ లోకం ఒక లోకము నుండి మరొక లోకానికి అనువ్రజన్ పరిభ్రమించుచుండును. సో మరి పూర్వం మనం చెప్పుకున్నట్లుగా జీవుడు ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతులలో ఒక జీవి నుండి మరొక జీవికి మారడమే కాకుండా ఒక లోకము నుండి మరొక లోకానికి కూడా మారుతూ ఉంటాడు అని చెప్తుంటారు. వారు చేసుకున్నటువంటి కర్మలను అనుసరించి మంచి మరి సత్వ గుణరహితంగా ఉండి మంచి కర్మలను అతడు చేస్తూ ఉన్నట్లయితే, వేద విధులను అనుసరిస్తూ మంచి కర్మలను చేస్తూ ఉన్నట్లయితే ఉన్నత లోకాలకు చేరేటువంటి అవకాశాలు ఉంటుంది. మనకి 14 లోకాలు ఉన్నవి అని చెప్తాం. అలా కాకుండా వికర్మలను ఆచరించడం వల్ల అతడు పతనం చెంది అతమలోకాలకు పోతూ ఉంటుంది. కానీ అది అతమలోకానికి పోయినా, ఊర్ధ్వలోకాలకు పోయిన అంటే ఉన్నతమైనటువంటి లోకాలకు వెళ్ళినా జీవుడు తిరిగి ఈ మధ్యలోకానికి రావలసినటువంటిదే. ఈ మధ్యలోకమే ఇక్కడ ఉండేటువంటి ఈ లోకమే మరి జీవుడికి శిక్షణ పొందడానికి అవకాశాన్ని ఇవ్వగలిగేటువంటిది. మంచి చేసుకున్న ఆ మంచి పుణ్యాలన్నీ కరిగిపోయేంత వరకు, అంటే సంపాదన చేసి ఒక ఏటీఎంలో కూడబెట్టుకున్నాం, మరి వేరే దగ్గరికి వెళ్ళి అక్కడ సంపాదన సంపాదించాం అంటే ఉన్నత లోకాలకు పోతే అక్కడ మళ్ళీ భక్తి ఏమి రాదు మనకి అక్కడ చేసేటువంటిది కాదు. కనుక అక్కడ మనం ఇక్కడ ఏదైతే ఈ మధ్యలోకంలో చేసుకున్నామో దీనిని తీసుకొని వెళ్తాం అక్కడికి. ఆ వెళ్ళింది తీసుకొని వెళ్ళి అక్కడ ఖర్చు పెట్టుకొని అదంతా అయిపోగానే మళ్ళీ వచ్చి నెట్టబడి ఇక్కడ వచ్చి పడిపోతాం. ఒకవేళ అప్పులు చేసాం అనుకోండి, ఆ అప్పులు మళ్ళీ అధమలోకాలకు వెళ్ళి అంటే చెడు కర్మలు చేసి అధమలోకాలకు వెళ్ళి ఆ చెడు పనుల ప్రభావాలన్నీ పూర్తయిన తర్వాత మళ్ళీ వచ్చి పడేటువంటిది ఇక్కడే భూలోకంలోనే. సో ఆ విధంగా మరి అటు ఉన్నత లోకాలకు వెళ్ళినా అతమలోకాలకు వెళ్ళినా తిరిగి జీవుడు ఉద్ధరించబడడానికి, భక్తి భావనలో నెలకొనడానికి, తిరిగి గోలోక వృందావనాన్ని చేరుకోవడానికి మరి ఇక్కడకు రావలసినదే అని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో కనుకనే ఆయన ఇక్కడ జీవుడు వివిధ రకాలైనటువంటి జీవులను పొందడమే కాకుండా మరి వివిధ లోకాలలో కూడా పరిభ్రమిస్తూ, మరి ఎందుకు అంటే తన దేహము కారణమున జీవుడు కామ్యకర్మలను చేయుచు ఒక లోకము నుండి వేరొక లోకమునకు పరిభ్రమించుచుండును. ఈ రీతిన అతడు కామ్యకర్మ రతుడై వాని ఫలములను నిరంతరము అనుభవించుచుండును అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి. సో భుంజాన అంటే అనుభవిస్తూ ఉంటాడు. భుంజాన ఏవ కర్మాని, ఆ కర్మలు అతడు ఆచరించినటువంటి కర్మ ఫలాలను అతడు అనుభవిస్తూనే ఉంటాడు. మరి ఇంకా చెప్తున్నారు కరోత్య వితరణం పుమాన్. కరోత్య వితరం పురాన్ అంటే ఇక్కడ కరోతి అంటే చేయును, విరతం అంటే నిరంతరము. ఎవడు? జీవుడు. పుమాన్ ఈ జీవుడు. సో మరి ఈ జీవుడు తన దేహము అనే కారణంగా కామ్యకర్మలను చేస్తూ ఒక లోకము నుండి వేరొక లోకానికి పరిభ్రమిస్తూ ఆ విధంగా అతడు కామ్యకర్మ రతుడైనంత వరకు నిరంతరము ఆ కర్మ ఫలాలను అనుభవిస్తూ ఒక లోకం నుండి మరొక లోకానికి తిరుగుతూనే ఉంటాడు అని చెప్తూ ఉన్నటువంటిది ఇక్కడ. అది స్త్రీ అయినా పురుషుడైనా. సో మరి అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు,
జీవుడు ఈ దేహమందు బందీ అయి ఉన్నంత వరకు, అంటే ఈ దేహాత్మ భావనలో ఉన్నంత వరకు అతడు జీవభూతుడు అని పిలువబడతాడు అని చెప్తున్నారు. ఎప్పుడైతే ఈ దేహాత్మ భావనను వదిలివేస్తాడో అప్పుడు అతడు బ్రహ్మభూతుడు అని పిలువబడతాడు. అందుకే బ్రహ్మస్థితి అని చెప్తుంటాం, బ్రహ్మభూతుడు అని పిలువబడతాడు అని చెప్తున్నారు. జన్మ జన్మలుగా దేహాలు మార్చుచు అతడు వివిధ జాతుల యందే గాక వివిధ లోకాల యందు కూడా అతడు ప్రయాణిస్తూ ఉంటుంటాడు. కామ్య కర్మల చేత బంధితులై జీవులు ఆ విధంగా ఈ విశ్వమంతటా పరిభ్రమిస్తూ ఒక లోకం నుండి మరొక లోకానికి, లేదా ఒక జీవి నుండి ఇంకొక జీవికి, మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, అశ్వత్థ వృక్షం, ఈ భౌతిక జగత్ ఏదైతే ఉందో ఇది ఒక అశ్వత్థ వృక్షంగా చెప్తున్నారు. ఆ వృక్షంలో ఒక శాఖ నుండి మరొక శాఖకు మారుతూనే ఉన్నాం, ఒక జీవి నుండి మరొక జీవికి, లేదా ఒక లోకం నుండి మరొక లోకానికి నిరంతరము పరిభ్రమిస్తూనే ఉంటుంటాం. ఆ విధంగా జరుగుతూ ఉన్నటువంటి సందర్భాలలో అదృష్టవశ్యంగా, లేదా ఎప్పుడో ఎక్కడో ఏదో కోటాను కోట్ల జన్మలకు పూర్వము, లేదో ఎప్పుడో ఒకప్పుడు చేసుకున్నటువంటి ఆ పుణ్య పరిపాకము వచ్చినప్పుడు పుణ్యం మరి ఆ దేవాది దేవుడైన శ్రీకృష్ణ భగవానుని యొక్క కరుణ చేత ఒక ప్రామాణికమైనటువంటి గురువును కలిసేటువంటి అవకాశం మనకు లభిస్తుంది. అలా ఆ ప్రామాణికమైనటువంటి గురువును, పరంపరలో ఉన్న గురువుని కలిసినప్పుడు ఇక ఆ జీవుడిలో భక్తి లత అనేటువంటి బీజం, ఒక విత్తనం అతడు పొందగలుగుతాడు అని మనకి సాక్షాత్తు భగవత్ అవతారమైనటువంటి నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషయ నమః అంటూ చెప్పేటువంటి ఆ చైతన్య మహాప్రభువుల వారు మనకి చెప్పినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. సో ఎప్పుడైతే ఆ విధంగా ఒక ప్రామాణికమైనటువంటి గురువుని కలిసినప్పుడు అది కూడా అదృష్టశావత్తు ఆ భగవంతుని యొక్క కరుణ చేతనే సాధ్యమవుతూ ఉంటుంది అని చెప్తారు. సో మరి మనకి గురువు లభించడం అనేటువంటిది కూడా అది భగవంతుని యొక్క కరుణ చేతనే లభిస్తూ ఉంటుంది తప్ప అంత ఆషామాషిగా లభించేటువంటిది కాదు. అలాగే మరి శ్రీల ప్రభుపాదుల వారి యొక్క శిష్యులలో, నేరుగా ఉన్నటువంటి శిష్యులలో ఒకరైనటువంటి భక్తి విఘ్న నరసింహ ప్రభు మహారాజ్ వారు మొన్న నేను అదృష్టశావత్తు కలవడం జరిగింది పోయిన సండే. వారు చెప్పినటువంటిది ఏంటంటే, వారి యొక్క ప్రవచనం మొన్న మాట్లాడుతూ ఉన్నప్పుడు, మనం ఈ జన్మలో అట్లీస్ట్ దీక్ష తీసుకోగలిగితే మళ్ళీ వేరొక దేహాన్ని పొందే అవకాశమే ఉండదు అని చెప్తున్నారు. ఖచ్చితంగా మానవ జన్మే పొందేటువంటి అవకాశము లభిస్తూ ఉంటుంది. సో ఆ విధంగా భక్తిలో ఉన్నట్లయితే మరి అందుకే ఒక ప్రామాణికమైనటువంటి గురువును చేరి హరినామ ఇనిషియేషన్ తీసుకోవడం అనేది చాలా ముఖ్యమని చెప్తుంటారు. అట్లీస్ట్ మళ్ళీ మనల్ని మనం ఉద్ధరించుకోవడానికి అవకాశం ఉండేటువంటి మానవ జన్మ ఖచ్చితంగా లభిస్తుంది అని చెప్పారు శ్రీల ప్రభుపాదుల వారి నేరుగా ఉన్నటువంటి శిష్యులు వారు. సో వారి దర్శన భాగ్యంలో వారు ఇచ్చినటువంటి ఒక సందేశం మొన్న ఉన్నటువంటిది. సో కనుక మరి అందుకే ఇక్కడ చెప్తున్నారు, మరి ఎవడైతే ఆ విధంగా అదృష్టశావత్తు ఆ భగవంతుని యొక్క కరుణ ద్వారా మరి ఒక గురువుని, ప్రామాణికమైనటువంటి గురువుని దర్శించగలిగినప్పుడు, ఆ గురువుని ఆశ్రయించినప్పుడు మనలో ఆ భక్తి లత బీజము ఉద్భవిస్తుంది అని చెప్తారు. ఆ ఉద్భవించినటువంటి బీజాన్ని హృదయంలో నాటుకొని, మరి నాటంగానే విత్తనం పొలాల్లో ఎక్కడో నేలపైన వేయగానే అది మొలకెత్తదు. ఎప్పుడు మొలకెత్తుతుంది? దానికి నీరు, గాలి, వెలుతురు అన్ని సక్రమంగా అందినప్పుడు. మరి మనకి నవవిధ భక్తి మార్గాలలో మొదటిది, రెండవది అయినటువంటి శ్రవణము, ఆ భగవంతుని యొక్క లీలలను గురించి
శ్రవణం చేయడము, ప్రామాణికమైనటువంటి గురువులు చెప్తూ ఉన్నప్పుడు వినడము, అలాగే ఆ భగవంతుని యొక్క గుణగణాలను కర్మలను కీర్తించడము, శ్రవణ కీర్తనములు అనేటువంటి జలాన్ని ఆ బీజంపై పోసినట్లయితే భక్తి లత మొలకెత్తి, ఆ మొలకెత్తినటువంటి దానికి నిరంతరము శ్రవణ కీర్తనములు అనేటువంటి జలాన్ని పోయడం ద్వారా ఆ మొలకెత్తిన లత మొలక వృద్ధి చెంది ఫలాలను వసగగలుగుతుంది. దానినే జీవుడు ఈ భౌతిక జగమునందే అనుభవించవచ్చు అని చెప్తున్నారు. అదే బ్రహ్మభూత స్థితి అనబడుతుంది. మరి ఉపాధి స్థితుడైన జీవుడు లౌకికుడని పిలువబడగా, ఎందుకంటే ఈ దేహాత్మ భావనలో ఉండి దేహమే అనుకుంటూ జీవించేటువంటి వాడు లౌకికుడని పిలువబడగా, మరి సర్వోపాధి వినుర్ముక్తుడై భక్తి యోగమునందు నెలకొనినటువంటి వాడు, అంటే కృష్ణ భక్తి భావన యందు కృష్ణ భక్తి రసభావితుడైనప్పుడు, కృష్ణ చైతన్యమునందు నిమగ్నమైనప్పుడు, అంటే నిరంతరము ఆ భగవన్నామ స్మరణ చేస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని భక్తి యోగమునందు నెలకొనినప్పుడు, కృష్ణ భక్తి రసభావితుడైనప్పుడు అతడు ముక్తుడు అని పిలువబడతాడు. ఈ భౌతిక జగత్తులో ఉన్నప్పటికీ కూడా అతడు బ్రహ్మభూతుడే అని పిలువబడతాడు. అంటే బ్రహ్మభూత స్థితికి చేరుకున్నటువంటి వాడే, అతడే ముక్త జీవులు అని చెప్తారు. సో మనం చూస్తే గురు మహారాజులు మనకి ఉన్నటువంటి వారు, మరి వారు మనతో పాటే ఉన్నారు, మనతో పాటు బాధల్ని అనుభవిస్తున్నారు అని అనుకుంటూ ఉంటాం భౌతికంగా చూడడానికి. మన గురు మహారాజును చూస్తే మనకి అనిపిస్తూ ఉంటుంది. కానీ వారు ఎంతో ముక్తాత్ములు, ఎంతో మంది పతితులను ఉద్ధరించడం వల్లనే వారు అవన్నీ కూడా తీసుకొని మనలాంటి దౌర్భాగ్యుల యొక్క పాపకర్మలన్నీ వారు తీసుకోవడం వల్ల ఆ విధంగా ఉన్నటువంటివి. సో మరి వారు మనకి భౌతికంగా అలా కనిపిస్తూ ఉన్నప్పటికీ కూడా వారు ఎంతో ముక్తులుగానే మనము భావించబడాలి. సో శ్రీకృష్ణ భగవానుని కరుణ చేత గురువు సాంగత్యమును పొందేటువంటి అవకాశం పొందనిదే వివిధ జాతుల యందు జన్మ మృత్యువులను పొందుట నుండి, లేదా వివిధ లోకముల నుండి పరిభ్రమించుట నుండి జీవుడు ముక్తి నొందు అవకాశమే లేదు. సో ఎలాగైతే మన గురు మహారాజు ద్వారా విన్నాను అని చెప్తున్నానో, సో అదే పదాలు శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటివి. శ్రీకృష్ణ భగవానుని కరుణచే గురువు సాంగత్యమును పొందే అవకాశాన్ని పొందనిది ఎవడైనా వివిధ జీవజాతులలో, ఈ సృష్టిలో ఉండే 84 లక్షల జాతులలో అలా కొట్టుమిట్టాడుతూ తిరుగుతూ ఉండవలసినటువంటిది. అధమ జీవుల నుండి, అతి భయంకరమైనటువంటి జీవుల నుండి, అత్యున్నతమైనటువంటి మానవ జన్మ లేదా దేవతా జన్మలు పొందినప్పటికీ కూడా వివిధ లోకాలలో పరిభ్రమించవలసినదే, ముక్తి పొందే అవకాశమే లేదు. కానీ ఆ భగవంతుని కరుణ చేత ఒక ప్రామాణికమైన గురువుని ఆశ్రయించినప్పుడు ఆ విధంగా ఈ భవబంధనాల నుండి బయటపడి ఆ భగవంతుని యొక్క లోకాన్ని చేరుకోగలము అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.